దేవుని మందిరములో మనము గడపలేని స్థితిని కలుగుతున్నామండి. నిజమే, ఈ అంత్యకాల దినంలో ప్రతి ఒక్కరు విశ్వాసి కూడా ఇలాగే బ్రతుకుతున్నారండి. కానీ ఈ రోజు మనందరినీ నిన్ను దర్శిస్తూ మాట్లాడుతున్న వాగ్దానం మీకు తెలుసా? దేవుని మందిరంలో ఒక్క దినము గడుపుట 1000 దినముల కంటే శ్రేష్టమని చెప్తున్నారు. ఎందుకు దేవుని మందిరంలో గడపాలి? దేవుని మందిరంలో గడుపుట ద్వారా నీ కుటుంబంలో ఆనందము, నీ కుటుంబంలో ఆదరణ, నీ కుటుంబంలో సమాధానము, నీ కుటుంబంలో ఐక్యతను దేవుడు అనుగ్రహిస్తాడు. నిజంగా ఈ వాగ్దానమును మీరు ఎక్కడుండి ఈ వాగ్దానమును ఆలకిస్తున్నారు? కానీ ఈ రోజు మిమ్మల్ని దర్శిస్తున్న వాగ్దానం ఏంటో తెలుసా? ప్రతి ఒక్కరు కూడా దేవుని మందిరములో గడుపుట ద్వారా నీ కుటుంబం అంతా కూడా మెండైన దీవెనలతో ఆశీర్వదింపబడను గాక. ఇదిన ఈ వాగ్దానము మనందరి జీవితంలో నెరవేర్చబడను గాక. ఆమేన్.